พี่น้อง มื้อนี้ผู้ข้าพาไปส่องว่าหมอลำคณะใดลำเรื่องใดแน่ ฤดูกาลหน้า 68 69 ได้มาก็บ่จักคณะดอกพี่น้องเอ๋ย ไปเห็นโพสต์ของยายหา ฟ้าสถาน โอ้ย นักแต่งหมอลำเรื่องต่อกลอน มือทองประกาศทองดี หลายๆ คณะให้ลาวแต่งกลอนลำให้พี่น้องเอ๋ย เนี่ย คณะแรกกับคณะของลาวกับหัวหน้าท็อป ธนาไชยนั่นล่ะ หมอลำเสียงสะกิดใจปีหน้าลำสองเรื่อง ลาวเอาไปส่งหัวหน้าท็อป ธนาไชยเรียบร้อยแล้ว เรื่องแรกพิษตัณหา ผลงานประพันธ์ของยายหา ฟ้าสถาน ลำเรื่องต่อกลอนของคณะเสียงสะกิดใจ เรื่องที่สอง เศรษฐีขี้ถี่ ในเวอร์ชันของยายหา ฟ้าสถาน ตั้งแต่กี้แม่นแก่นนครบันเทิงศิลป์ลำดีดี ลำจนได้รับโล่พระราชทาน เป็นเรื่องที่มีคติเตือนใจพี่น้องเอ๋ย อ้างอิงนิทานในพุทธตำนาน พุทธประวัติ เศรษฐีขี้ถี่ มาฟังเวอร์ชันของแม่ยายหา ฟังเวอร์ชันของหมอลำเสียงสะกิดใจ ว่าสิเป็นจั่งใดพี่น้องเอ๋ย อีกคณะหนึ่ง ลาวเอากลอนลำไปส่งพ่อเปีย ระเบียบวาทะศิลป์พี่น้องเอ๋ย แล้วก็เขียนว่าพ่อเปียนั่น ระเบียบนั่นลำเรื่องวงพ่อแม่ครูบาอาจารย์ ระเบียบวาทะศิลป์เรื่อง มีเฮือนบ่มีฝา มีนาบ่มีฮ่อง เพิ่นว่า ฤดูกาลหน้า 69 70 ระเบียบลำเรื่อง มีเฮือนบ่มีฝา มีนาบ่มีฮ่องเด้อพี่น้องเด้อ ระเบียบสิปิดวงปีนี้เด้อ วันที่ 27 พฤษภาคม โอ้ย 27 มิถุนายน ปิดฤดูกาลที่ลานมูลนาง บ้านพักระเบียบวาทะศิลป์ ตำบลสาวัตถี อำเภอเมือง จังหวัดขอนแก่นเด้อ ผู้ใดสิไปร่วมปิดฤดูกาลกับระเบียบวาทะศิลป์พี่น้องเอ๋ย อีกคณะหนึ่ง คณะซานเล้าบันเทิงศิลป์ หัวหน้าบูธ จักรพันธ์ลำเพลิน ลาวมาเขียนโพสต์ไว้จั่งซี้ล่ะ ขนลุกเรื่องลำปีนี้บ่มีไผคือ แล้วก็บ่มีคือไผ บื้อ สองเรื่อง สองเรื่อง เรื่องเน้นเต้ยกับเรื่องเน้นลำ เลือกได้ตามใจเจ้าภาพ พะนะว่า เรื่องหนังตอนแรกบ่ทันเปิดเผยเทื่อ แม่ยายหาก็มาแชร์โพสต์แล้วก็เขียนว่า ฤดูกาลที่ 3 สำหรับการประพันธ์กลอนลำของยายหา ฟ้าสถาน ขอบคุณหัวหน้าบูธ จักรพันธ์ลำเพลิน ที่ให้ร่วมสร้างสรรค์ผลงาน แสดงว่ายายหาเขียนกลอนลำให้ซานเล้าอีกติเนี่ย ป๊าด ฝีมือดีแต่ว่าเฮ้ย แล้วเรื่องที่ซานเล้าเอามาเปิดเผยเรื่องแรกที่จะลำปีหน้าคือ บ้านผีปอบ พี่น้องเอ๋ย อุ้ย เห็นอาพวงเป็นรูปผีปอบปะเนี่ย โอ้ ผู้จัดการเอ็มออนนั่นอุ้มหัวหน้านิก พี่น้องเอ๋ย ป๊าดโถ อุ้ม พอเฮ็ดดีแท้ รูปโฆษณาก็ได้ บ้านผีปอบลำฤดูกาลหน้า หัวหน้าบูธก็มาเขียนว่า ทำจริงทำแน่ ลำเรื่องต่อกลอนทำนองขอนแก่นฤดูกาล 69 70 เรื่องที่ 1 ซานเล้าขอนำเสนอในท้องเรื่องบ้านผีปอบ พี่น้องเอ๋ย ป๊าดโถ แน่นอนแต่ว่าฤดูกาลหน้าบ้านผีปอบเรื่องแรก เรื่องสองจักหน่อยเพิ่นก็สิมาโพสต์ดอก แล้วเฮาถ่าจอบเบิ่ง แต่ที่แน่ๆ ฤดูกาลนี้นะ จะปิดฤดูกาลแล้ว วันที่ 29 นี่ ซานเล้าไปแสดงที่งานบุญบั้งไฟอำเภอจตุรพิมาน จังหวัดร้อยเอ็ด วันที่ 30 วันปิดฤดูกาลที่อำเภอเมือง จังหวัดมหาสารคาม เอา ปีนี้ข้อยคือบ่มีบ้าน นี่ถ้าจำบ่ผิดนี่หนองโนเด้อ หนองโนเด้อ อำเภอเมือง จังหวัดมหาสารคามนี่แน่นอนพี่น้อง 30 พฤษภาคม คอนเสิร์ตปิดฤดูกาล ถ้าผู้ใดบ่ได้ไปสามารถซื้อบัตรกลุ่มปิดเข้าไปเบิ่งได้พี่น้องเอ๋ย ตามเบอร์โทรนี่ล่ะ ครับ ตามเบอร์บัญชีนี่ล่ะ สอบถามรายละเอียดได้ที่เพจซานเล้าบันเทิงศิลป์ มื้อนี้ได้มาสามคณะ ระเบียบวาทะศิลป์ ซานเล้าบันเทิงศิลป์ เสียงสะกิดใจ ลำเรื่องใดแด่ สมัยซุมื้อนี้ไปเบิ่งหมอลำเรื่อง ตั้งเทื่อบ่ได้ถามกันดอกเรื่องหยัง เต้นอย่างเดียว เต้ยฟ้าขาดให้มากหลาย อย่างน้อยๆ ก็ฮู้แล้วว่าเขาเจ้าลำเรื่องใดหยังเนาะเฮ้ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ